దగ్గుతో విసుగు వస్తోందా? ఈ ఈజీ రెమెడీస్ ట్రై చేయండి. కాఫ్ సిరప్తో ఉపశమనం పొందనట్లయితే కొన్ని హోమ్ రెమెడీస్ ఫాలో అవ్వచ్చు. ఈ రెమెడీస్తో దగ్గుతో పాటు జలుబు నుంచి కూడా రిలీఫ్ పొందొచ్చు. నెంబర్ 1 హనీ. ఎన్నో ఇయర్స్గా దగ్గును తగ్గించేందుకు మెడిసిన్గా తేనెను వాడుతున్నారు. ఇది గొంతు నొప్పి, దగ్గును తగ్గించడానికి హెల్ప్ చేస్తుంది. నెంబర్ 2 అల్లం. అల్లంలో ఎన్నో ఔషధ గుణాలు ఉన్నాయి. జలుబు, దగ్గు లక్షణాలు తగ్గించడానికి అల్లం టీ లేదా అల్లం కలిపిన నీళ్ళని తాగొచ్చు. నెంబర్ 3 ఆవిరి పట్టడం. ఆవిరి పట్టడం వల్ల నోస్ బ్లాకింగ్ నుంచి ఇమీడియట్ రిలీఫ్ పొందొచ్చు. ఇలా మీరు చిన్న చిన్న టిప్స్ ఫాలో అవుతూ దగ్గు ఇంకా జలుబు నుంచి ఇంట్లోనే రిలీఫ్ పొందొచ్చు.